ఎర్లీ మార్నింగ్ 4:30కి లేద్దాం అనుకున్నా. నేను ఎర్లీ మార్నింగ్ 5కి పడుకున్నా. వెల్కమ్ టు డే 1 ఆఫ్ 90 డేస్ ఛాలెంజ్. మన డే 1 అయితే నైట్ 1 AM అయితే స్టార్ట్ అయిపోయింది. 1 AM నుంచి 5 AM వరకు అయితే మనం కొత్త స్కిల్ నేర్చుకోవడానికి అయితే ట్రై చేసినాం. ఇక 5 AMకి పడుకొని పొద్దున్నే 10 AMకి లేచి జిమ్కి అయితే స్టార్ట్ అయిపోయినాం. ఇక జిమ్కి రాగానే లైట్గా వార్మప్ స్ట్రెచెస్ ఇవన్నీ చేసేసుకొని మన డే అయితే స్టార్ట్ చేసినాం అనమాట. మొత్తం 5 వేరియేషన్ చేసినా. మీకు కావాలంటే కామెంట్స్లో మెన్షన్ చేస్తా. ఇక అట్లనే అప్పుడప్పుడు అయితే గోడల మీద మోటివేషన్ కోడ్స్ అయితే చూసుకోవాలి. అప్పుడే మనకు ఫుల్ మోటివేషన్ వస్తుంది, ఇంకా ఫుల్ చేస్తాం. ఈ ఇంటికి రాగానే మన బాడీ వెయిట్ అయితే చెక్ చేసుకున్నాం. ఈరోజు మన బాడీ వెయిట్ వచ్చేసి 78 kg. అట్లనే 2 మీల్స్ అయితే కంప్లీట్ చేసుకున్నాం. రేపైతే మళ్ళీ కలుద్దాం.